అందరికీ నమస్కారం. నా పేరు జీవి సిద్ధార్థ్. ఈరోజు నేను శ్రీ సిరివెన్నెల సీతారామ శాస్త్రి గారు రాసిన ఒక దేశభక్తి పాట పాడబోచున్నాను. యోగులు సాగిన మార్గమిది, లోకములేలిన దుర్గమిది, శాశ్వత శాంతుల స్వర్గమిది, వేదధ్వజ ఛాయలలో సాగిన భరతావని దిగ్విజయమిది. యోగులు సాగిన మార్గమిది, లోకములేలిన దుర్గమిది, శాశ్వత శాంతుల స్వర్గమిది. రాతికి రప్పకి చెట్టుకి చేమకి చరాచరమ్ములనన్నిటికీ నతమస్తకములు నతులు సలుపు పరమోన్నతమహు ఘన సంస్కృతిది. వినయము విద్యాభూషణమనుకొని విమల మనస్కుల వీడు ఇది. దురహంకారము దరిచేరని మహనీయ జీవనుల మార్గమిది. యోగులు సాగిన మార్గమిది, లోకములేలిన దుర్గమిది, శాశ్వత శాంతుల స్వర్గమిది. సరళ జీవనము విరళ చింతనము అవిరళ సరళిగ నెంచినది. ఆద్యంతములకు అటునిటు నిలచిన ఆనందము పరకించినది. సరళ జీవనము విరళ చింతనము అవిరళ సరళిగ నెంచినది. ఆద్యంతములకు అటునిటు నిలచిన ఆనందము పరకించినది. గీతా జ్యోతిని ఒసగి చేతములు చేయూతగ నడిపించినది. అజ్ఞానమునకు అందని ద్రష్టలు కాంచిన కాంచన స్వప్నమిది. లోకములేలిన దుర్గమిది, శాశ్వత శాంతుల స్వర్గమిది. యోగులు సాగిన మార్గమిది, కాలుడు రేపిన చీకటి ధూళి రక్కసి మూకల కర్కశకేలి విసరిన వికృత విషవలయమ్మున విస్మృతి పొందిన విభవమిది. కాలుడు రేపిన చీకటి ధూళి రక్కసి మూకల కర్కశకేలి విసరిన వికృత విషవలయమ్మున విస్మృతి పొందిన విభవమిది. పండిన పాపము పిండగా కేశవుడవతరించు సంకేతమిది. హాలాహలమును హరాయించుకొని అమృత హృదయుల స్వర్గమిది, శాశ్వత శాంతుల స్వర్గమిది. యోగులు సాగిన మార్గమిది, లోకములేలిన దుర్గమిది, వేదధ్వజ ఛాయలలో సాగిన భరతావని దిగ్విజయమిది. దిగ్విజయమిది. ధన్యవాదములు.